전까지만 해도 이렇게 안 했거든요. 제가 여기 하니까 바로 정리가 되네요. 미안하다 외국인들아, 내가 여기서 시위해서 그렇다. 저 때문에 여기 다 보낸다. 지난주까지 문제 없었거든요. 개웃겨. 내가 여기서 문제양 알리자마자 바로 그냥 정리가 돼버리네요. 나이스유님 감사합니다. 와, 내가 오니까 완전 개빡세게 관리하네. 15분 만에. 미안하다 외국인들아. 종이가 뜨면 어떻게 될까? 실험 카메라. 종이는 사찰 대상이다. 지난주까지 아니랬어요. 아니, 내 다리 어디 갔어요? 내 다리. 코로나가 방송 키지 마세요. 소리 키우지 말라고 해요. Why? 진짜 없다. 아니, 노래 아예 끄세요. Why? 여기서 주무시는 분들도 있잖아요. 여기 스피커예요. I don't understand. 소리 끄시라고. 노래. I don't understand. 나에게만 유난히 타이트한 이 법. 저게 더 시끄러워요. 사이렌. 지금 애사라는 거는 존나 공집회를 하고 있는데 우리 가요? 완전히 이거 잘못됐다면서 네. 우리를 응원하더라고요. 네, 그러니까요. 이게 말이 돼요? 왜 자유를 억압하는 거지? 문제안 걸리겠네. 일단 들고 중수리로 가죠. 정리하고 중수리로 가요. 아, 춤추나 말아야? 산솔린 춤 잘 췄는데. 문제안 간첩. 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 문제안. 아, 이거 장난 아니다. 문제안 간첩.
그러니까 우리의 자유를